한쪽을 막아요. 이렇게 막고, 그 다음에 힘을 뺀, 이게 지금 힘을 들고 지금 막 버티고 있잖아. 이런 사람은 절대 안 돼. 우리 몸에서 가장 강한 인대로 붙어있기, 이 중력을 유지해야 하기 때문에. 근데 힘을 줬다는 얘기는 내가 절대 얘를 움직일 수가 없다. 그래서 내가 무릎을 꿇어 이렇게 쳐보는 거야. 이렇게 힘을 빼잖아. 그럴 때 뚝 하고 빠졌어. 멋지게 빠지잖아요. 이게 뭐냐면 지금 모르는 거예요. 근데 이쪽은 이제 잘 안 빠져. 뇌에서 기억을 하고, 아, 여기서 빼놓구나. 그래서 힘을 빼주려고 해도 긴장을 하게 돼요. 그런 것들이 이제 빠졌죠. 왜 빠진지 알아요? 제가 투드리지 말았죠. 이렇게. 안 하고 첫 번에 빼버리니까 투드린 다음에 빼겠지 하고 뇌에서 기억한 거를 제가 속인 거예요. 근데 그런 게 이제 환자를 치료할 때 방법. 그러니까 뇌는 한 번에 두 개를 처리를 잘 못해요. 이 사람이 여기 지금 뇌가 요거를 긴장하고 있어. 그래서 내가 말을 시켜요. 오늘 버스 타고 왔어요? 뭐 전철 타고 왔어요? 지하철 할 때 빼놓은 거예요. 왜냐면 지하철을 하고 대답할 때는 뇌가 얘를 긴장했던 걸 놓고 얘가 해야 돼요. 그래서 환자를 뭐 힘을 빼서 호흡을 내쉬어도 중요하지만 힘 빼서요 그러면 배에다 힘을 더 줘요. 아, 지금 조정하려고 그러는구나 하고. 그래서 말을 시키거나 뇌가 긴장하고 있는 것을 다른 데다 정신을 하게끔 합니다. 그랬을 때 지금 그래서 지금 두 번 나한테 다 쏘고 요거 그 다음에 이제 너무 체격이 큰 사람들은 아까도 보여줬지만 여기서 이렇게 잡아요. 여기 무릎 위째를 여기 잡아서 가볍게 아주 긴장하고 속질 않잖아. 이제 똑똑해져가지고 이게